지구상에서 절대 썩지 않는 유일한 음식이 있다는 걸 아세요? 안녕하세요, 여러분. 오늘은 정말 특별한 이야기를 들려드리려고 합니다. 바로 우리가 너무나 친숙하게 알고 있는 꿀에 대한 이야기인데, 여러분이 알고 계신 것보다 훨씬 더 신비롭고 건강에 도움이 되는 음식이라는 사실을 알게 되실 거예요. 혹시 아직 구독을 안 하신 분들 계신가요? 저희 채널에서는 시니어 여러분들을 위한 핵심만 쏙쏙 담은 건강 정보를 매주 새롭게 전해드리고 있습니다. 구독 버튼과 좋아요, 알림 설정까지 꾹 눌러두시면 핵심만 꾹꾹 눌러 담은 건강한 정보를 놓치지 않고 받아보실 수 있습니다. 구독, 좋아요, 알림 설정 부탁드립니다. 자, 이제 오늘 영상에서는 3가지 핵심 내용을 차례대로 알려드릴 예정입니다. 첫 번째로 꿀이 우리 몸에 주는 5가지 효능에 대해 자세히 설명해 드리고, 두 번째로 진짜 좋은 꿀을 고르는 방법과 주의사항을 알려드린 다음, 마지막으로 꿀과 함께 먹으면 보약이 되는 음식들과 그 레시피까지 공개해 드리겠습니다. 먼저 이 흥미로운 사실부터 말씀드릴게요. 꿀은 가만히 두어도 절대 썩지 않는 특성이 있어서 지구상에서 상하지 않는 유일한 식품이라고 불립니다. 정말 신기하죠? 고대 이집트 무덤에서 발굴된 수천 년 된 꿀이 여전히 먹을 수 있는 상태로 발견된 사례가 실제로 있습니다. 마치 시간이 멈춘 것처럼 그대로 보존되어 있었던 거죠. 왜 이런 신비로운 일이 가능할까요? 꿀 1kg을 얻기 위해서 벌들은 무려 560만 송이의 꽃을 돌아다니며 수확해야 합니다. 상상이 되시나요? 벌들이 그렇게 힘들게 모은 꽃의 영양, 성분과 꿀벌의 침속 효소를 섞어서 숙성시킨 것이 바로 꿀입니다. 자연이 만든 최고의 건강식품인 셈이죠. 그런데 이렇게 만들어진 꿀을 자기 전에 한 스푼만 먹어도 우리 몸에 특별한 변화가 일어납니다. 단순히 달콤한 맛을 즐기는 것이 아니라 몸속 깊은 곳에서 몸이 회복되기 시작하는 거예요. 꿀에는 비타민과 몸에 좋은 성분들, 그리고 머리에 좋은 영양소까지 포함되어 있습니다. 그럼 이제 꿀의 첫 번째 효능부터 차근차근 알아볼까요? 바로 항암 효과와 소화기 건강입니다. 혹시 위장병이나 위궤양으로 고생하고 계신가요? 꿀은 위장 점막을 보호하고 항염 효과를 통해 위염과 위궤양 치료에 도움을 줄 수 있다는 연구 결과가 있습니다. 특히 밤꿀은 염증을 일으키는 물질의 생성을 억제해서 몸속 염증을 줄이는 데 효과적이라고 밝혀졌어요. 더욱 인상적인 것은 농촌진흥청과 한국한의학연구원의 공동 연구에서 밤꿀이 독감 바이러스 감염을 62.2% 막아주고 몸의 저항력을 높여준다고 발표했다는 점입니다. 아카시아 꿀 역시 위에 해로운 균의 번식을 막아주는 효과가 있다고 알려져 있습니다. 장이 예민해서 설사를 자주 하시는 분들에게도 꿀은 보약과 같습니다. 꿀에 들어있는 좋은 성분들이 마치 좋은 세균들의 밥과 같은 역할을 해서 장 속 좋은 균들이 잘 자라도록 도와주고 장 건강을 좋게 만드는 데 도움을 줍니다. 장 속 균들의 균형이 맞춰지면서 자연스럽게 소화가 좋아지는 거죠. 두 번째 효능은 구강 건강입니다. 꿀을 먹고 양치할 필요가 없다는 말을 들어본 적 있으신가요? 정말 흥미로운 사실인데, 꿀이 구강 건강과 치아를 썩게 하지 않는다는 내용이 연구를 통해 입증되었습니다. 오히려 꿀에는 여러 가지 항산화 물질들이 포함되어 있어서 입속의 진균과 세균을 없애주는 효과가 있어요. 특히 입냄새가 나시는 분들은 저녁에 꿀을 꾸준히 드시는 것이 좋습니다. 입속 균들을 죽여주기 때문에 오히려 먹고 자다 보면 그 문제도 사라질 수 있거든요. 마누카 꿀이 구강 내 병원균의 성장을 억제하는데 특히 효과적이라는 연구 결과도 있습니다. 세 번째로는 당뇨에 도움이 된다는 점입니다. 단맛 나는 꿀이 당뇨에 좋다고요? 의외죠? 하지만 최근 연구에 의하면 꿀에 포함된 당분은 몸에 해가 되는 것이 아니라 오히려 도움을 준다고 합니다. 단맛을 가진 것은 모두 건강에 나쁘다고 생각하시겠지만 자연에서 나는 꿀은 천연 당분으로 설탕과는 완전히 다릅니다.
꿀이 혈당을 올리는 속도는 45에서 64 정도로 일반적으로 낮은 편이어서 당뇨 환자분들에게 나쁘지 않아요. 설탕은 덩어리가 크기 때문에 소화 과정에서 작은 조각들로 분해되어 흡수되는데 이 과정에서 몸에 부담을 주고 혈당을 급격히 높이게 됩니다. 반면 꿀은 이미 소화와 분해 과정을 거친 상태로 작은 조각들로 구성되어 있어서 별도의 소화 과정 없이 곧바로 몸에 흡수되어 빠르게 힘이 됩니다. 꿀을 먹으면 피로가 빠르게 사라지고 에너지가 회복되는 효과를 느낄 수 있는 이유가 바로 이 때문이에요. 그래서 설탕 대신 꿀을 먹으면 당 조절에 도움이 될 수 있습니다. 네 번째 효능은 심혈관 건강입니다. 꿀은 항산화 효과가 뛰어나서 우리 몸의 세포를 보호해주며 혈관 손상을 예방합니다. 꿀에 포함된 항산화 물질과 폴리페놀이 혈중 지질 수치에 좋은 영향을 미쳐서 혈관 속 나쁜 콜레스테롤 수치를 낮추고 심장과 혈관을 튼튼하게 해준다는 연구 결과가 있어요. 동맥경화나 고혈압 같은 심혈관 질환을 예방하는 데 큰 도움이 되는 거죠. 다섯 번째는 면역력 강화입니다. 꿀 속에는 엄청난 양의 비타민과 미네랄이 들어 있습니다. 바로 이 성분들이 우리 몸의 면역력을 쑥쑥 높여서 감기나 외부에서 유입되는 바이러스로부터 건강을 지켜주는 것이죠. 특히 아연과 셀레늄은 면역 체계를 강화해서 감염을 예방하고 항산화 작용을 통해 바이러스의 활동을 억제하는 효과가 있습니다. 하지만 꿀을 드실 때 몇 가지 주의할 점이 있습니다. 혹시 쇠로 된 숟가락으로 꿀을 떠서 드시나요? 이제부터는 나무나 플라스틱으로 된 것을 사용해 보세요. 철과 같은 금속이 꿀의 성분과 반응하여 색과 맛에 영향을 미칠 수 있기 때문입니다. 또한 만 1세 미만의 어린이는 꿀을 먹으면 안 됩니다. 꿀은 보통 아주 작은 나쁜 균의 씨앗을 포함하고 있는데 이것은 어른에게는 문제가 되지 않지만 만 1세 미만의 어린이에게는 위험할 수 있어요. 아기의 몸이 아직 충분히 자라지 않아서 이 균의 씨앗이 장에서 독을 만들 수 있기 때문입니다. 하루 섭취량은 성인 기준으로 한두 스푼 정도가 적당합니다. 너무 많이 섭취하면 혈당이 과도하게 상승할 수 있고 설사 같은 부작용이 나타날 수 있거든요. 좋은 꿀을 고르는 방법도 알려드릴게요. 시중에는 가짜 꿀을 마치 진짜 꿀처럼 속여서 파는 업체도 있으니 주의해야 합니다. 가짜 꿀은 벌에게 꽃이 아닌 설탕물을 먹여서 만든 꿀로 영양 성분이 가장 적어요. 진짜 꿀을 판단하는 기준은 탄소동이온소 비율이라는 것을 확인하는 것입니다. 식약처 기준은 마이너스 23.5% 이하이고 이 숫자가 낮을수록 진짜 꿀이 맞는 거예요. 이 숫자는 제품 라벨에 적혀 있으니 꼭 확인하고 구입하세요. 더 좋은 꿀로는 완숙꿀이 있습니다. 완숙꿀은 50일 이상 숙성된 꿀로 일반 벌꿀보다 훨씬 많은 영양 성분을 함유하고 있어요. 벌들이 수집한 꽃의 꿀을 벌집에서 50일 이상 자연적으로 숙성시키는 과정을 거치면서 벌의 효소가 작용하여 꿀의 맛과 영양이 더욱 풍부해집니다. 이제 꿀과 함께 먹으면 보약이 되는 음식들을 알려드릴게요. 첫 번째는 우유입니다. 불면증으로 고생하시나요? 따뜻한 우유와 꿀을 저녁에 함께 드시면 딱 해결됩니다. 우유에는 트립토판이라는 아미노산이 들어있어요. 트립토판은 우리 몸속에서 세로토닌이라는 행복 호르몬으로 바뀌는데 이 세로토닌이 불면증의 원인인 각성 호르몬을 억제해 줍니다. 하지만 우유만 먹으면 몸속 흡수율이 떨어지는데 이때 꿀을 타서 드시면 효과가 배가 됩니다. 두 번째는 계피입니다. 계피는 따뜻한 성질을 가지고 있어서 혈액순환을 촉진하는 역할을 합니다. 손발이 차가운 수족 냉증이나 관절 통증에 좋아요. 일부 연구에서 제시된 바에 따르면 꿀과 계피를 함께 섭취했을 때 관절염 증상 완화에 도움이 되었다는 보고가 있습니다. 세 번째는 생강입니다. 생강은 건조한 기침을 완화하는 작용이 있기 때문에 폐를 따뜻하고 촉촉하게 만들어 만성 기침에 사용하면 보약이 됩니다.
생강을 잘게 썰어 꿀에 재워 두었다가 따뜻한 물에 한 스푼씩 타서 드시면 좋습니다. 아침에 드시는 것이 좋고 밤에는 불면증을 유발할 수 있으니 주의하세요. 네 번째는 무입니다. 가을과 겨울에 먹는 무는 인삼보다 좋다는 이야기가 있을 정도로 영양이 풍부해요. 무에 들어있는 시니그린 성분은 항염 효과가 있어 기관지를 튼튼하게 만들고 가래를 묽게 만들어줍니다. 무를 껍질째 잘게 채 썰어 꿀을 자작하게 부어준 다음 일주일 정도 상온에 두고 숙성해서 드시면 기침과 가래를 없애주고 면역력에도 최고입니다. 다섯 번째는 마늘입니다. 마늘은 타임지가 선정한 세계 10대 건강식품으로 항균 작용과 면역력을 끌어올리는데 탁월한 효과가 있어요. 알싸한 맛을 내는 알리신 성분은 항균 작용이 뛰어나 병균이 몸속에 침투하는 것을 막아줍니다. 미국 국립암연구소에서는 항암식품 1위로 마늘을 선정할 만큼 뛰어난 효과를 인정받았어요. 꿀과 마늘을 함께 먹으면 꿀의 티아민과 마늘의 알리신이 만나서 강력한 피로 회복 성분인 알리티아민이 생성됩니다. 그 시너지 효과로 체내 흡수율이 최대 5배에서 10배까지 높아져요. 마늘을 찐 다음 꿀에 재워 두었다가 하루에 5에서 9쪽 정도 드시면 보약이 됩니다. 여러분, 이제 꿀이 단순한 감미료가 아니라는 것을 아셨죠? 자기 전에 꿀 한 스푼만 꾸준히 드셔도 여러분의 몸이 달라지는 것을 느낄 수 있을 거예요. 오늘 저녁부터 시작해 보세요. 따뜻한 우유에 꿀을 타서 마시면서 편안한 잠에 드시기 바랍니다. 여러분의 건강한 노후를 위한 작은 실천이 큰 변화를 만들어낼 거예요. 단, 꿀을 고르실 때는 반드시 천연 벌꿀인지 확인하시고 가능하다면 완숙꿀을 선택해 보세요. 여러분의 건강이 가장 소중하니까요. 오늘 건강 정보가 여러분들에게 도움이 되셨다면 구독과 좋아요, 알림 설정 꼭 부탁드립니다. 여러분의 응원이 핵심만 꾹꾹 눌러 담은 유익한 건강 정보를 만드는 원동력이 됩니다. 다음에는 더욱더 유익한 특급 비밀 건강 정보로 찾아뵙겠습니다. 감사합니다.